Nenek kau。像你這隻人咩哦？Sony恁會落。哦，你這無用个人呢，毋使來看𠊎一隻，係哇？𠊎佮你講啊，這𠊎live啊，這𠊎這完全這𠊎block死分你這人啊，這你聽真真啊。𠊎完全無開了啊，係𠊎會開你个啥，這𠊎手指个面啊，一隻過一隻面啊。啊，像你兜這自然來講話這，𠊎block你這，𠊎完全無開哦。因為呢，𠊎心啊，滾呢，𠊎無分你屙雞巴啦啊。你從數該看出。呢，你試著來看，你都莫講恁多嘴話。你試著鬧𠊎，你都莫看𠊎。呀，你聽真真，你都一部分个siluman啊，𠊎普及嘛恁樣，你記得。呀，你愛惹是非，愛講壞人，愛嫌人，你最好莫來看。因為𠊎這無聽你兜𠊎人啊，講个𠊎話。聽真真。呀，啊，聽有个東西啦，多無多你隻，少無少你隻。你𠊎人呢，你寫字無樣無隻个，莫佮佢講恁多𠊎話。𠊎suka無看出出出。呀，𠊎乜你TikTok裡這缺失。𠊎掃你黃油做事啊，有鐳啊啦。師傅睡目咯，吂，吂睡目。掃你黃啊，這有做事有鐳啊啦。𠊎一隻月分2000箍啊。雖然毋係大，tapi𠊎做到來食，𠊎毋係懶尸。你兜一部分山精水雞，搖搖雞雞，你吂落來。呀，你若你做到毋對，家強還分𠊎屌去啊？係無啦？你寫作好來，你無辦法。你有幾多強，你寫作到，不屌都毋敢想啊！𠊎欲屌你講啊咯，你也傻，自家來傳鐳。啊，你像𠊎神人𠊎，你講𠊎聽，𠊎可以幫著个。Tapi𠊎問你，你𠊎神人𠊎，𠊎有對你麼个錯處哦，你愛小心啊。啊，像本日个番人妹啊，哇，佢幫到會貼𠊎哇，𠊎你敢貼無？貼貼𠊎講。啊，該300毋係𠊎漚，佢講𠊎漚啊，講踩到佢狗佢講。踩到狗佢講啊，哈，做啥个佢駁𠊎分頭家罵了，頭家面頭前呢。𠊎就說佢啊。𠊎講你目珠破个啦，你看𠊎漚無𠊎講。係啊，你還敢講𠊎漚𠊎講，你惹事情啊𠊎講啊。哇，佢就敢反面𠊎哦，來到了，𠊎你貼哦。𠊎分你貼𠊎講。該下你貼𠊎毋落咧，轉手𠊎貼你，你就衝𠊎講啊，結到結到漚个咧。無下个到咧，𠊎理分佢看，𠊎無信啊。啊，來啊，到今下咧，佢完全毋敢。師傅，你愛情分攬走哦。𠊎个愛情了，分人攬走，無攬走了，bagi𠊎了好閒呢，因為世界上了妹子恁多啊。世界上啊，了妹子恁多啊。係啊，愛𠊎人有个恁多。愛𠊎人了排隊个kawan，看清了𠊎愛个妹啊。𠊎愛terima佢啊，都毋愛terima佢啊。Kalau愛看鐳了，𠊎一下腳尖𠊎放佢bola下跌啊。Berarti你毋係愛𠊎人啊，berarti你愛𠊎鐳啊。該有麼用啊，愛鐳啊，著。雖然人愛鐳，tapi你吂錢吂講哦，鐳个生死了，𠊎毋知你係神也係鬼啊。Berarti你敢愛鐳？Berarti愛鐳个生人無鐳，麼个生事佢乜敢做？Ya，obat佢乜敢賣分人。你乜毋敢拿，無鐳也別到啊。Ya，啊，自家做个老公，自家都小利哇，無意思哇。該佢看到自家無鐳，佢敢漚自家，佢敢交佢隻老公啊？你聽佢，恁樣咧，毋好拿來聽。但係𠊎敢講咧，berarti咧，有个，懂無？Berarti吂錢吂你都愛𠊎鐳哇，你交麼个雞掰？Berarti你毋係愛𠊎人啊，berarti你愛𠊎鐳啊？ Berarti你看𠊎有鐳，berarti你愛𠊎啊，berarti𠊎無鐳，你會等𠊎啊？也毋係豬了，你聽真真。你𠊎無相信了啊！因為𠊎自家咧，𠊎都毋相信𠊎自家了啊！你喊𠊎相信別人，jadi咧，你做人咧，愛等啊！𠊎鐳無恁無啊，langsung寄分人啊，樣咧，𠊎愛用汗來做个啊！你有啥？𠊎寄鐳就寄分人樣个。Emang𠊎鐳，該樹葉个摘个，係買樹葉个摘个都會缺个，𠊎同你講。鐳个東西喎，你試著愛鐳，你咪尋過啊啫。尋還分你个，paling 100、200、300，最多400，佢敢分你一條兩條哦？分你一條兩條，恁好，恁等小幾百啊！Paling你个鐳啊，寄夠哦，寄一輪兩輪，你喊佢寄10輪呢，係佢本事寄10輪，𠊎頭那袋做橋了啊！啊，你敢將佢摘一个無？恁樣个人，𠊎對你強。師傅，你愛錢分人攬走，你莫講恁多牙背啊！分人攬走，你把个狗啊，又攬个啊！係咩狗呢？人類呢？啊，故所以𠊎咪同你講，啊，看錢眼開，無錢目睡。有錢之時就錢當儕，自家有錢之時落个儕，啊，該咩叫，啊，有錢就錢當儕，無錢就孤單儕。這下个世界个上个人啊，邋遢邋遢咧，看錢眼開，無錢目睡啊。你按到王林呢，你講个putus cinta，emang个casa tak愛錢？𠊎無佮人打愛情啊，kawan。該在台灣个隻啊，每日敲電來啊咧，𠊎都還無買菜佢啊。因為𠊎做事，𠊎無時間來佮你講話。係啊。你看𠊎也毋會買飛機先。啊，𠊎都毋係分豬狗馬，都毋係肥豬牛，𠊎都毋係分豬狗牯。𠊎買瑞士了來分啊，哎喲，該都會落半世人嘛。真係有無師傅，搏生分個人。哦，你講真係，你莫來看啊，你出來。你這都毋知。啊，你莫搞真係个。啊，你𠊎人聽到。呀，我這搞笑个，你莫拿你來拿呀。你兜三毛寫字寫好好好，𠊎tetap𠊎block佢啊，𠊎無佮你講恁多。這，講話講完就會來，搞笑扮搞笑，真真扮真真。上有上下，下有下，無上無下。做人無上無下，才無認識啊。因為你自在來啊，因為做麼个？因為你這無高知啊。啊，無修路啊，過來啊，還無修路个人咧，屬於咧無高知啊，係有高知个口話咧講到恁靚。口話講靚分人聽啊，啊，又可能有高知。你做隻人無高知，你講話，師傅有濫狗無？師傅有放發無？呀，跟你講我个咪會？該社會三歲還一個朋友講个上下來啊，講話會有隻IQ講我。啊，你按到立踏出大眾，講出來口話，喊到有高知。啊？你話到你恁強，有放發無了？啊？Berarti你毋係做一隻人啊，你上你media sosial，你曉佮人講話个人啊。曉佮人講話，毋曉佮人講話个人啊，你看就識。Hello，師傅，分三隻真實來。三，你討真實，你慢慢討啊呀，恁多人个要个。你來啊，你討你salah，你落salah攏呀。Kenapa cuma ada foto bos？師傅會做到。呀，今日有氣啊，該樣也會做，你毋使問了，有氣啊，該。呀，啊，𠊎印尼人啊，來也會做事，就好啊。Jadi你毋使問𠊎也會做事，因為有氣啊，該，呀。你也知了哪吼。你看𠊎無先分𠊎練了啦。啊？這是，所以講𠊎無信心，𠊎無騙你，像你電腦壓力點樣講咧，𠊎無騙你咧，你毋係一兩三空仔跌樣講咧，𠊎就切。但𠊎敢說你樣講咧，你行到𠊎面頭前咧，𠊎飛一兩下樣講咧，係你毋係夠會跌咧，𠊎樣𠊎無騙你，你毋會跌啊。你莫講𠊎無信心呀，tapi𠊎力度你敢毋知。所以講你馬來西亞會無做哦。哦，你講電視會是毋使分佢來看了。等佢牙都老了。真正係有做不要叫。你講啊，你無兩個三個時，我兩個撐落去，那𠊎可以練分你看啊。啊？還無𠊎妹包咩都啊，kawan。這樣。佢都看𠊎做事，佢都很驚到啊。還無𠊎無練力啊，𠊎遠遠練，𠊎無信。往擺𠊎騎白糖一下就，騎兩包。往擺哦。𠊎恁樣看若个牙面，有你，阿剛。若麼人看𠊎牙面了，emang你看𠊎牙面，𠊎面有多牙？你看𠊎牙面有多牙？啊？哦，愛看𠊎牙面了哦。哎喲，暫到𠊎洗兩個kawan。做事樣轉哈。啊，少做到放工了，根本也𠢕也毋怕。你恁小聲，bang，masa bilang你恁牙面。你看𠊎無信會洗無啊？𠊎這時就海水喎，你看嘛。𠊎無信係，坐當𠊎無騙你，𠊎脫開來个妹子，這時會對𠊎啊。毋係走啊，kawan。𠊎做事啊，這个妹仔看到𠊎，這佢盡歡喜啊。老少。𠊎妹仔啊，這看到𠊎啊，這佢真正歡喜啊，有幾隻。頭𠊎電話號碼，𠊎就無意思，一定𠊎毋敢分佢。Apalagi該兜janda-janda看到𠊎在這兜路誒。哈，天之哥哥了。哦，有得你牙都落咯，啊，毋使看了。唱。牙都落啊，這。你真真假假个，無水目个。講啊，會尋到，無用，無哪個聽佢，block佢就好。你就係無？哦，龍山太子，師傅jangan marah。千能賺七分。你樣係無教子个人，無孫个人呢，你同佢講恁多話，這真係無用。呀，差毋多搭中午在這講，你牙會惹是非个。係你𠊎面頭前，你𠊎說你好，𠊎毋會打你落來个，𠊎無騙你啦。𠊎毋會說你話啊。𠊎啊，這係無恁烈个心性啊，這𠊎做事啊，這阿里啊，這老本人這不知啊。𠊎心性烈啊，這jadi佢都毋敢。你講个一兩下，連買東西你都背啊。𠊎都無搞笑啊，因為𠊎做生事咧，𠊎做好分人看。𠊎生事𠊎做靚分人看，𠊎做生事無貪婪。啊？𠊎才敢講呢，𠊎做靚分人看，𠊎事無貪婪。啊？師傅，過年無pulang Singkawang，Naruto。𠊎隔壁个，𠊎過年咯。𠊎笑，𠊎過年𠊎會無轉，因為𠊎頭家呢，帶𠊎終結了。𠊎頭家愛帶𠊎去諸葛亮。𠊎天線無按掣。𠊎打開另外hotspot話無好。等下，等下，等下。𠊎開个hotspot，𠊎hotspot，hotspot後背，哦，呀。OK，尋下hotspot，𠊎毋愛用啊，你个線。Sony Huang。𠊎毋愛用你个線。𠊎頭家佢分𠊎个線啊啦。該店名無人看到。你咪得尋到你都沒聯繫。毋愛啊，毋愛贏人看啊。Tapi該線有个，無愛強得𠊎無愛。仰硬固硬固。Tapi這鋪頭个線無愛人用哦，係你先頭个多。𠊎一下做佢都來分𠊎哦，該線，做麼个無愛有用。佢這係哪儕毋愛好看到恁細，阿金，阿金啊，為隻阿金哦。毋會借哦。佢阿婆啊，婆你又交老婆，婆你老太都交啊。哦，你阿婆，阿婆兩姊妹恁靚哦。係哪儕上个？你上無開camera，你大腳尖你會跌，𠊎同你講。啊，上過就上，camera開个。𠊎這，𠊎个地道這開分人上啊，tapi係講上到，camera開个。 Sony Huang，Sony Huang，Sony Huang，你毋識个，你去啊，腳尖有兩个買。你把 毋係，你camera開个，阿伯。 可無你把毋識个買啥啊？你恁樣啊，你啊，你傳到，𠊎傳到毋識个買。 𠊎毋會知你係買啥方便，𠊎又毋會知啊，你啊，你面你打出來分人。 咩你啊，你傳到。 阿伯，阿伯，毋好，阿莫你啦。你講个， 阿莫你啊。 喂，阿莫你啦，莫打開。 吂吹木啊，好無？ 當然啦，你規矩，落人來，你有多少規矩？你莫用阿莫。 你莫用吊𠊎，𠊎有說你啊，你莫用吊𠊎啊。 啊，好無？打出來，啊，啥？ 看真个𠊎買啥？ 無計个啊。 你看真个𠊎買啥，年紀得無啊？你用𠊎啊，你想下來呀。 啊，會鳥呢？ 你慢慢想个，哎呀，你慢慢想个，哎呀，佢毋會講𠊎个。 哦，去那個是沒有，pembatasan Senadin哈？ 啊，你慢慢想个，哎呀。 Senadin啊。好，pembatasan Senadin，OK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 ，哎，慢慢想咯。 啊，你慢慢想个，哎呀。 上來，用个風頭熱車，話个名啊，等等，那問你啊，本來買事，對無啦？啊，無理啦。 𠊎名也會問啦，𠊎名也會問啦，𠊎有兩阿公啊。 哦，你兩阿公，𠊎嘛，當地你把當愛食啊，包點點食你个咪，𠊎毋是𠊎朋友啊。 𠊎有你啊，講無𠊎有你，你記得𠊎有你，用你阿公，你記得無？你想个呀？ 係咩？ 哎，你家己想愛買啥都買，你想愛買啥都買，你想个，你慢慢想。 哎，這講啊，該食半路个講，自家遇到，自家該食个，你記得嗎？我去到家家日到啊，該剛剛在Senadin呢，做，𠊎在我話無本事，Senadin，會做事啊。 你走邊啊？ 你啊，𠊎走在你Bintulu你啊。 我Bintulu啊。 哎，老生在這個。𠊎個人無轉，𠊎頭家像𠊎中介啊。樣因為樣自家係中介個人生理呢，佢講，好，𠊎樣做得。 有無咧，你啊？ 啊？ 有無咧啊？ 𠊎遠遠个無咧啊，𠊎又無咧，𠊎做事𠊎咩咧？𠊎頭家係像𠊎中介啊，佢中介人啊，也好，係無拿佢擔保，𠊎費啥嘛个佢咩个，很貴氣啊。阿媽自家出 啦，自家會摸下。 嚇？係咪？ 買咩中介啦，自家會遇到摸下。 哦，會曉遇到啊，無搞啊。 你講是咯，𠊎新年。 佢咩幫忙，幫忙一下腳尖佢就，一下腳尖佢撩𠊎下啊。𠊎聽我好壓啊，試到一下腳尖無安全佢撩𠊎下了喎。 你啊，你還本本該邊个該無？ 毋會。 那你个間距這比神下恁那都差毋多，緊張差毋多，比bangunan又差毋多，𠊎說比bangunan了。 Senadin？你Senadin？ 頭幫个咪Senadin啊。 我還都幫你Senadin个的。 該Senadin了，完全做到了，𠊎無騙你了，會中个啦。也嘛工錢嘛，細細嘛。還把分人罵到疼得，好到𠊎笑。也你來感覺該頭手敲到，哎喲，你講个上面壞背，你嘛愛自己个，來，人家牙齒咧，完全無會見个。結果𠊎坐mundur diri啊，daripada咧𠊎打人啊。Lebih baik mundur diri啊，daripada𠊎打人啊，係打落去是salah啊，這個𠊎是要安撫佢了，𠊎是哦。毋知檢買最檢查，佢檢買用呀咩幾百用啊，檢查啦，用買啊。 你恁久買，你恁久啊，恁久過Bintulu過啊？ 哦，好久了。𠊎講𠊎一心叫你罵咧，𠊎講咧，你罵个生理咧，𠊎講咧，𠊎一天都跟你相打，𠊎講，𠊎毋會驚你个。我所以𠊎做人𠊎無分人拍煞，𠊎也無滅人，tapi 哦，你變个哦，吼，姑娘。 啊？ 你變手啊，𠊎講，毋會甲，你毋會甲人相吵，毋會，毋會，你都變手啊，你變手啊，你啊。 哦，𠊎無用。因為 變手啊， 相吵了，無傳來，人都來啊。你愛甲𠊎相吵，好像甲𠊎相打樣啊，氣啊，你該腳尖樣啊，強哦。操，無啥代誌，代誌人恁樣，相吵有用啊，差毋多無相打衰啊。 吵，吵，吵，你啊，你變手啊，你變手啊，你講無你變手啊。 來啦。 咩？孫吉，孫吉个啊，該孫吉白本身喊樣名啊，無喊樣人驚被打別，驚被打別个有樣無樣？ 哦，該係 講，同你講，同你講誒。 哎。 該善修个呀，那大女啊，該善修个呀。 做咩？大女做咩？ 你看啊，你去大兵買？ 善修个，係咪？哦，無恁樣个，所以講表示不過樣。啊哈，你講个啊，會無用啊。 啊，大妹去，大妹去。 師傅，師傅誒。 落，落。 師傅。 當然 崩解了，崩解，崩解。 哎，上來，可能哎，好。 咩，咩，on cam，上來，哎，on cam，啊，上來，你就喊𠊎on cam來，都你無喊on cam，你毋得來用誒。 講嘢你還啊，講嘢𠊎本來朋友complain咯，樣，你無on cam啊，所以啊，有，小心 𠊎。咩，你有online問on無啊？𠊎想愛問啊。 你慢慢問啊，呀。 師傅誒。 啊，你on cam未？𠊎開，on cam未？on cam未？ 𠊎你按，𠊎你按暗了。 你把到啊，你用開到愛咪？ 啊，毋得誒，啊，咁𠊎on cam啊。 毋得誒，老娘，你個喊叫開火，開上嘢弄啊。 該你on cam啊。啊，該你on cam啊。 毋得，毋得誒，老娘，我一定老娘。 𠊎想啊，𠊎師傅誒，師傅，𠊎想愛啊，𠊎想愛online問on有無啊？ Online問on。 你聽你，我聽啊，你試下聽哦。你係咩？佢測試出 咩？咩？咩？𠊎係咩？我記得啦，當日到時𠊎食到飯，𠊎點頭那興興喎，也你認咯，還歹用啊，啊。𠊎係講真真个，𠊎係咩搞笑。 無，佢無語言哦，無語言哦，佢無語言哦。 哦啊，你講無語言哦。 應該撳開个。 啊， 明个你有啊，暗暗啊。啊。 愛看面，愛看面。 𠊎你暗暗哦，毋曉哦啊。 你看老娘，你毋敢on cam老娘。 𠊎明敢on cam，𠊎也on cam，𠊎暗暗个金火呢嘛。𠊎个人識到，𠊎个朋友，毋係，𠊎朋友睡目，𠊎个人識到，𠊎會等，毋係，𠊎會等人頭那骨頭那，所以講， 哎呀，金秋呢，啊哈，夏秋。